안녕하세요. 안선센터입니다. 지금부터 재채기 씨를 시작하도록 하겠습니다. 페이지 수는 40페이지입니다. 이 책의 내용은 여기에는 이제 재채기 씨가 나오는데요. 재채기 씨는 재채기를 너무 많이 합니다. 억지로 하게 되고 일부러도 아니고 그냥 살다 보니까 저절로 나오고 그랬습니다. 그래서 재채기를 하고 길을 갔던 중에 한 마술사 할아버지를 만나게 됩니다. 그리고 마술사 할아버지한테 부탁을 하지만 재채기 할 수 있다고 합니다. 하지만 재채기는 갑자기 현타가 와서 믿지 않게 됩니다. 그래가지고 그냥 얘기나 들어보자 해가지고 마술사한테 이야기를 들었는데 추운 나라에 가가지고 얼음이 되었다가 햇빛을 보면은 그곳에는 햇빛이 없으니 재채기가 날 거예요 라 했습니다. 그랬는데 진짜로 거기를 추운 나라로 가게 된 거예요. 그래서 재채기는 너무나도 특이하고 신기했습니다. 그러다가 거기에서 너무 추워가지고 몸에 눈이 조금씩 쌓이면서 엄청나게 추움으로 몸이 꽁꽁 얼게 되는데요. 그리고 거기에서 갑자기 마술사 아저씨가 뿅 나타나가지고 구해줍니다. 햇빛을 나타내게 해주는 건데요. 옆에 있는 구름들을 싹 치웠는데 햇빛 하나가 나왔습니다. 그리고 재채기는 갑자기 몸이 스르르 몸에 있던 눈과 얼음이 녹아내리면서 재채기가 멈추게 되는 얘기입니다. 인상 깊었던 것은 첫 번째, 재채기 씨가 재채기를 이제 안 한다는 것이고요. 둘째, 마법사 할아버지 덕분에 재채기를 안 할 수 있게 됐다는 것입니다. 느낀 점은 첫 번째, 재채기 씨가 마술사 아저씨한테 고마워야 될 것 같습니다. 둘째, 여기 재채기 씨는 조금 특별한 것 같습니다. 궁금한 것은 첫 번째, 재채기 씨는 왜 이렇게 재채기를 많이 하는지가 궁금합니다. 적용하고 싶은 것은 첫 번째, 저는 재채기 씨가 재채기 씨처럼 재채기를 많이 하지 않으려면 어떻게 해야 되는지 과학적으로 알아봐야겠습니다. 책 소개하기엔 여러분도 재채기 씨를 읽어보세요. 그럼 재채기 씨가 재채기를 많이 하다가 재채기를 안 하게 될 수 있는 방법은 무엇인지 알게 되실 겁니다. 감사합니다.